呀係呀，各位聽眾，各大歡迎你人到底來邊來福建的節目，今仔日我人的節目滿台 Skype 啊滿台 Hangout 啊滿台，因為我人欲講這耶，因為我欲講的這話題呢，就是娘惹啦，娘惹咧是對咱檳城人是真的重要的這個物件，對對。了啊！我要特別啊！我講聽我有一個特別的目的啦，欲做這個話題呢，是因為你記人會頂到啊，來共人講芳水紅茶，啥物物件？啥物物件？就是講芳芳芳水紅茶，我欲請芳水紅茶共人講淡薄物件，可能有關係嘅這。這電啊，你風機直直變爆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 啊！我是啦，我是啊，這電啊變爆變爆變爆啊！哎呦，這尖銳分機的票頭食到我的。哦，啥物票？他講過啊，喲喲，吉利吉利，無相，sorry 無相。阿張看袂著你的，我是。自己看袂著我。看袂著你的喎。哦，當然我。我哦，係咯。哦。Because 我欲拍佮你芳水，真正。你看著我，等我 check 看喂。哎呦，好啦呀哈。袂去哦哦。死咯，shit 然後啊。袂緊啦，免看著我袂緊啦。都毋是講講咱欲 announce something 就欲用看吼。今仔日欲 announce 物件免看咋，今仔日 announce 物件。啊，before 咱講白這娘惹話題時候，欲共人講啊，你人食請的的彼个啊，頂一禮拜報告了，曉當今我人決定啦，物件到了有差唔多決定100%了，差唔多啦。你人無閒咧，人先啊咧只食的予鐳的。按怎予鐳啥物物件予定住在定當噶啦，啊未正式出過，特別差唔多欲出了。所以咱欲注意看，邊個福建的網頁了，就有興趣的遐，攏都會使過去邊個福建 .com 的網頁會 vote 看，就人有興趣欲去。當今有幾人啊？啊，金佩，金佩毋知，金佩無佇啊，所以金佩走去啊。這這，你響的聲，獨獨聲是彼個 Skype 的人啊，Skype 人真亂的，對咪？啊！Skype 彼邊，等陣講就大介紹特別嘅變成 Skype 彼邊有茶冰佮牛奶冰，sorry 啊，得 Skype 嘅名是咖啡店。咖啡冰啊！哦哈，咖啡冰佮牛奶冰。 Hello。咖啡冰歡迎到新加坡啊！你到新加坡啊？啊。你彼邊是咖啡店啊？叫咩？個個咖啡冰個牛奶冰。John，你特別 video，你講你做你 CD 的，予阮看。哦，對啊。對，叫茶冰來做一本。喂，特別出咩事？我的 Hangout 本無 video 去，死了哈。有看袂著你我會看著你嘛，John？我袂哦。我著我袂。我著 logo 爾。係啦，無啊。我無 logo 都無啊。佢講話是佢講啲愛咯，無物件。係咯。 Testing one two，有啊，個無啊？無個無個。哎呀，死啊啦！你若是講話無，若是無講話有會看著你的面。哦，小英的啦。OK，等我。看著面。小英啊，小英啊。咱看著 screen share，若是我 share 我 share screen，會啊。哦。我看著啊。哦，我 video 不加去啊。我 video 不加去啊。哎呦，死咯！我嘛是欲做咧目鏡予人看哦。哦，看看。你準備咧，嗰就為咗 present 咧目鏡是。按呢，哦，我冚起我 camera，無嘛？那我當今無你個。當今有 logo 了。 logo logo。 camera 係啊。哎呀！跟 on 的哎呀， camera 啊，咪姑啊，你做這個你做這個收聽的坐到了，逐逐擺本有事的。啊，這笨蛋的。OK，我講聽，我當今 leave the chat room，I hope the recording continues。我 leave the chat room，我倒轉來看會。我 try 下，I want to take the risk，I want to take the risk。Okay, leave, okay, leave call。啊，驚！哎呦，continue broadcast。袂袂袂，我袂。我欲 hang out 來講，伊就欲 stop。我若是 leave 來講，伊就欲叫我 stop 你 broadcast，所以我賣。所以我 turn off camera 嘅嗬。安怎？我毋知咩事，伊別看到我 turn off camera 嘅啊。無。無就是 bandwidth，adjust bandwidth。 adjust bandwidth，OK。我擺應該只大條嘛。我是先落行嘅。但媽有問題，我 bandwidth 起個了啊，等我看 low 嚇。我 bandwidth 起個了啊。啊，呢都是睇 camera 呢，camera 拍嘢。啊，等陣，I'm waiting here，等你直接啦。OK。啊，墮落呢，墮落呢。 Skype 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 特別就亂啦，我看住嚟。Skype 啊，哦，金配金配金配嚟，金配啊！係咪說是我亂？墮落呢咯。金配。我都無愛出聲了。唔是你，因為 microphone Skype 特別呢，Skype 若是你無講話時候，你分機個直直喝這點。唔是我係。啊，唔是啊。我是輸了。分機，唔是唔是分機，啊金配。咩？你啊啊，每你看你食車啦，就一人訂下當今。我有予人知啊，特別 confirm 的是幾若橋，等陣下我看下。40 can 了，我才是啥個是？對。40 can 了。咱當今免等100人嘅吼，咱頭咱是大概100人啊，特別免等個100人甲行，咱是走行咧吼。對。 OK，所以當時定著啊，攏愛去人就一頭到後邊予阮知，就共共共載人數在。一個貴啊，共咱是幾時收鐳哈？5月尾。五月尾個收鐳啊，所以人就興趣會較欲去遐邊行，了就就人。自己一撥，等款收就夠啦。60箍，毋是600紙。一日1箍啊，係你去。嘛嘛，你收，咱年啊9月嘛對，你嘛你去收，定定有啊，共你講一日一撥。你你特別特別5月特別學啊，飛機票啊，飛機票去共金配啊。飛機票我無。了。我無夠。所以啊，嗰另外一個問題就是我欲我欲頭前講，我特特擺小弟我欲講，欲無講著就是啊。若是講人到佇 iTunes 啊，是無 podcast 去聽來講曉，攏會使 OK。當哎喲死，等陣我個一搭新的特別嘉賓欲來參加，等陣啊，我約伊。OK，到底 Skype 啊嚇。了啊，我欲講呢啊，OK OK 來啊，啊，以後看啊，是 OK 啦 OK。OK，我你來啊，你來啊，你名咩名？正，驚正經，你名咩名？驚正經，驚正經，正經咁做那款的聲？哦，奇怪。直接播直播呀？Hello。真正真正啊！你看咪你 live show 看片，你穿 headphone 哦。 Hello testing。啊 testing，你穿 headphone 哦。無哦，speaker 哦。 speaker 啊，暫時 OK 啦，若是我聽到 echo 來講下，你特別去穿 headphone。OK 哦。哦，等下我去夾先。嚇，OK OK，伊聲特別聲明，遐一間啊，先招來伊伊教我咧做咧目鏡咯。哦。特別攏看袂著啊，拍算。你你做目鏡不會招著人啊，應該。John 啊。嚇。這邊彼叫是蝦物來哈？啊，一間先招啦，教我做目鏡。哦，新招啦哈。啊，新招。無你接來查某的啊。啊，對，查某的。哈。伊去夾 Skype，無伊去夾報告，伊去夾，彼叫咩？伊夾夾彼個 headphone。 headphone。對，伊個聽著。啊。 Speakphone 啊，都聽著。 John 看到這個零冰。哈，古靈冰，哈，古靈冰，啥物事？我 call 到對啊。啊，古靈冰我 already call 了係嘛？無無就咪。哦哦，OK OK。古靈冰是 Kenny。欸，怎無看著人的？愛都會看著人的嗎？啊，本地會耶，嗱，可能看著我，我看著我，特別 Skype 哦，Skype 你人看著我啦，看著看著，Skype 啊，John 你看著喂，everybody 看著我本啊。哦，what the hell？哎喲，OK OK，按呢可能咪是準備啊 CD 啊。我愛看咪？哦，等陣等陣我哎哎，等陣咁咩？去 CD 咁咩？咁咩？聽題聽題，我個項物件欲講過。啊，但係我講無了句，若是講你用 i 這 Apple 的 product 啦，especially iOS 啊，成個 iPad 啊，還是 iPhone 來聽啊，還是你會蝦米幾擺啦？你會使你會以 restriction 來講，伊講你袂聽係啊？按怎嚇？聽清楚，伊講你袂 access 啥物 restricted or something。 The content is restricted。啊，你知 you only know 啊，你聽到 content restricted，你是真歡喜，袂當袂聽咧對。所以你就欲去，彼个 settings 位嚇，你去 settings 位，了經啊 general general 了 restrictions 啊，是你叫咩？怎麼你講咩 restriction restriction restrictions go in，進去 restrictions 啊，你等 enable restrictions，那個 disable 就對伊，了就會啊，對，清楚？對對對，所以我共人講，若是講你到底 iOS 聽，若是講有問題來講，你會使 email 我本，啊無就是去你 settings 為 restrictions，無 settings general general then restrictions 入面入去 enable disable 就 OK 啦。 OK，我去夾 CD 啊。嗯。啊，去去去去。我個就係知我無穿底褲，使定節那個可能看到。無穿底褲不要緊嘛，無穿褲。欸欸，靜姐啊。哎，男仔咗。啊。嗯，我再食食咧。是咯。耶！我在先搶你。OK OK，那普基加拉落係。啥物啊？普基。啊，OK，所以哦，當今啦，哎，我無介紹我特別咖啡嘅喎。我感覺咱真正蒙查查啦。我只 kelam kabut 啊，kelam kabut。等陣有機咪講嘅是講係娘娘呢。當今我做攏看 CD，欸啊，做對來袂嚕 C。最最話。哈哈。啊，聽了聽了。聽了 OK，我問你啦吼，啊，你聲嗶嗶啵啵的，你幫啥物物件？無，我到底想我 try to clear up 咧。哦，咩咩，你緊袂看到你會免 clear？欸，我問你，你有一你知我人本來福建但有一個畫面嘛？這是新椒來啦，無你敢聽著伊個，按怎會聽到你啵啵等個？哈哈哈哈我也對你啊，啵啵蛋。啵啵蛋啊，來面做啵啵蛋。唔係你嚇人啦，嚕。老氣又唔得來啦。你來一刀買來啊？咩？來一刀你啊，啵啵蛋。多一个多一个小影的看，這都無看到我的名。哈？你多。我家家己欲看到家己的等下，等下，我袂，我若是做，你袂家己看到家己啊？啊，你看到家己。我你大 Skype 就看到家己。哦，這 Google 嘛。有有有有，有底位細細咧。按照你寫，你查，你查一看，細細索索，細細索索呢，你買啊？寫。啊。嗯。啊。OK 啊，你看 OK 啊，你看 OK 啊，你看 OK 啊。啊，欸，我問問你，你有啥物畫面？你畫面是咩？小畫面。嗯。小雜某，無啦，我小雜某有人見起啊。畫面我慢慢笑啦。我好多時啊。無他慢慢笑的啦，慢慢笑你就出事啊，我講。好多十秒。這是。白白魯是人叫我碰晒啦，叫我頭毛碰碰哦。碰晒碰晒，OK OK，碰晒碰晒啦。我講聽碰晒啊，到佇 Facebook 的啊，我攏是你應該揣著伊本的碰晒啊。伊在 Facebook 內面在搞做銷就，所以哦，伊有教，伊教我做，伊教我做咧目鏡啊。彼个 CD 的物件啊，所以啊，我當面袂使穿 headphone，我穿 headphone 來講我做袂著，所以啊，攏看下，攏看是我頭目鏡，攏看看下。啊！普基拄著我目睭。咩目鏡來？真會，我毋知會喎。OK，等陣啊，我看看我幫啊，我欲看看啊，OK OK，咱看看會啊。穿個目鏡。點做？阿明嘅，到咱袂使講話，無好直直看著攏的個。哦哦，OK，不要緊，我等我敲去，等我敲，我去 focus 一下。按呢哈，按呢。啊。這是啊，碰西教我做的，碰西。做後面嘅。喺度立檔咩啦？阿無佢未聽咩？ OK，等我停，等我 headphone，冇啊未。我明出人。我 headphone 攤了我。欸，我特別做這個嗬，大姑嘅兄啊，學教人做呢款。我我我講聽，咱去食車的時，咱會記一人行落地 CD 去。係咧。啊，了人無穿目鏡，人就會行烏目鏡去啊。這個是碰西教啊，因為我看到碰西做啊，嚇，我講欸趣味啊，我講聽咧，人想講我，還是我這次做時是頭一日轉去做工嘛，人想講話，你會用我免做工頭一日，我只是真無閒的，了我我好像我看到伊 video 了嘛是想掉了想掉了，我是我欲去 meeting 啊，我徛起來時我看到我的 office 我的 desk 有這 DVD 的 spindle 嘛，所以我我看欸毋知會，我 try 看我再下落去啊，我翕啊，我翕咗做就一頭會喎，笑死我。OK，我講聽啦，啊，碰西碰西，你講你做緊阿木管緊聽啊？有碰西。喏嚇，對。碰西做個創開創。呀，我聽聽啥子啦？Steve Neck 呀。誒。你好，欸咩？啊，無，好像聽到聲嘛，啊 OK。 OK，你可能這有可能是鬼。你時候這禮拜你講到對我嘅真實的話題啦，我話題這禮拜是講娘娘。娘娘咧，你看到咧芳水芳，喲個水，我欸查埔會使抹哦。欸，但有查埔共我買本喎，有查埔共我用喎。 OK OK，娘娘若是講你欲做娘娘來講嚇，你會使去，哎喲，我對彼時我未買啊，對彼時。Because 哎喲，我愛你看啊，娘娘有可能會啦，轉人賣啦，伊像像較查埔款上濟啦。伊聲袂咩？伊伊伊芳味呢嘛？你你你無？伊芳味是 floral 的啊，誠芳的啊，我買了。哦，買了啊！OK OK，所以我就這禮拜我是欲調佇請這個啊啊芳水王囝。芳水王囝起來講，伊的新的芳水味叫平時的芳水，叫來介紹者。Hello，啊，等於講，等於介紹啊。嗯。啊，用遐芳水是用啊，用遐的花，用遐雪糕花咯。冇咁落。嚇？冇咁落。冇啱冇落啊，冇啱冇落是冇冇落咯，冇冇落花，是 jasmine 咯，แล้ว有 rose，有 peony peony 是牡丹花，แล้ว有 orchid 咯 orchid แล้ว有 lotus ค่ะมุงกาจำปากา 啊，哈物是哈物是冇落是哈物花來？冇啱落啊？啊冇冇冇落是 jasmine 冇啱冇落。 jasmine。哦 jasmine 啦。嚇。格林拿花。格林拿花，冇啱冇落啊！媽食世界，我媽是娘娘，媽食世界冇啱落的。你一樣嘢，大家夾啊白啊 jasmine 花在頭毛位。係咯係咯，對咯。我阿媽呢就叫我出去買，冇啱落予伊，夾一個假路，予我細細粒，叫我去買冇啱落予伊。伊係冇啱落，伊係 bedak sejuk，所以係冇啱落。啊，bedak sejuk 係 pandan 滿哦。你好。這這這。嚇講。淡薄啊啊，你 bedak 米粉。哦，淡薄不，哦，淡薄 bedak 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 sejuk。OK，每人頂，人這邊細漢的時就人用 bedak sejuk。有啊，我有用。馬路本有用過啊！你話得咯，包包包啊，bedak sejuk。抹面啊！啊，你馬來西亞上做係使包包咪使抹，你到我細漢的時候，頭抹個卡。啊，對我未記啊。欸，等陣咧，啊，這一隻麥直直別搏，嗯，哇，碰西麥。來我 mute 啊！你查你叫查自己一個 Q 出來一個查進去，Q 出來一個查進去看欸。真係度卜卜叫啊！你看。 Q 出來查進去看欸哦。伊八十萬人咪買。沙沙沙聲咯。係啦，個沙沙沙喎！哎呦呦呦！嗱，佢個可樂用。直接叫啊！直接叫啊！我叫你啊，哦，伊有老講伊未知影，伊啲學校伊來就白。哦，這就是好樂。有樂。這係長衫啊？唔是。這曉樂，驚伊買曉樂嚇。咦冇啊？等陣。係啦，長衫啦，嚇。長衫曉樂㗎。曉樂是冚問下，第二有人講我是曉樂哦，我講我唔是，伊講我假。伊講你莫騙我，你根本就是曉樂。我講我唔是，我是曉樂是曉樂，曉樂是查埔來啊！伊講你莫騙我，我就是曉樂啊！我講我是我是金配，我是真真實實的金配。伊講唔是，你是曉樂。阿咩啊？阿咩講是曉樂？你捌伊，有個人捌你的，你捌伊的時候，因為男主叫你按呢名的。我唔知。擺落去。擺落去，擺去啊！欸，咱 budak sejuk，但我看到 budak sejuk 啊，這漢時我 budak sejuk，我是剝了頭剝個卡去的。欸，budak budak sejuk，OK，咱講娘娘物件，咱講隔了關係娘娘物件啊。但我欲問下咧芳水的味啦，看看我會使用哦。芳水的味，伊只 floral 的一個曉，一花的味曉，有上個我芳水伊，啊等我啊等個芳水伊的味，我都毋知。加清啊，fresh fresh 的花味咯。哦，你以為使摻我摻 oud 跟娘娘摻咗一個 glass，你去 test 看，please 你 lab。我把娘娘 oud 咯。係啦，我想等來較無過娘娘味啊。哦哦哦，oud 會冚過娘娘下，你是講？是咯。我兩我娘娘轉兩刀咯，oud 轉一刀。會會使我大家你 promote 人家用啊！我講聽你係愛播，欸我對，actually 我買咧，我對佢，你會使 test 看，你 test 看看伊個伊個 outcome，反正你去 test 看，參 one squirt of oud, one spritz of oud，然後 two spritz of 娘娘，看伊出來變咗。啊對啦對啦，啊，該我再出來轉了，pandan。欸，轉你無介紹過了，你無介紹這個節目含樣過了。啊，小細人啊，本大介紹，可能後尾介紹啦。呀，乾杯啊，乾杯！咱接咱講落句啊，接2分鐘啊。是啦。欸，特別無我欲問新椒，新椒就欲問咱特別好好對咱新椒，新椒啊，到底彼邊插入去看。新椒啊啊，碰晒碰晒。咩啊？碰晒啊！啊，OK，我咪 OK 啊，你咪 OK 啊？喎，你是唔是插入去啊？爽就一 Q 出來個插入去啊，OK 啊？是啦，我 mute 啊，你你你教我講話，我嘛是。哦哦，當今 OK 啦喎，無事傻啊，無事傻啊。阿妹你你按怎聽到邊個福建的怎樣介紹你的？欸，我去我去啊，四川教人福建話佇 Facebook 啊，嗬，人 base 咧 website 講，欸去揣啊，這間本是 from 檳城的。哦。哦，了嘛是去結報咧物件，結報了我嘛是去揣咯。對啦，伊是伊是佇 Facebook 講講講福建話嘛，了有人 tag 我本，有人 tag 我，了時我嘛是去看著咯，了時我看著你的 comment 那邊有人寫講啊去看揣，這個檳城福建的 podcast 嘛。但你有聽到未？你聽到我 podcast 未？我有 download 無聽到啊，逐逐到蹛 office 嘛就無方便。你 office 未聽咩？穿 headphone？我 office 無 headphone 的，我食老爸。咩？你家己不要驚伊哦。無一來個無講好過厝咯，因為白咯，較無欲方便咯，那可能行來行去，我佇做物鬼啊。你聽 headphone，這一人，整一人到底 office 聽我會曉的。我捌聽過。哇！哇！這電這電。佢就係講我笑的。會著暗傷的你就聽，你袂搞笑哦！你在啊，你倒頂倒頂面安呢款，直直安呢款，直直切，直直切啊，起動按呢款。你喘大氣啊，閣再 continue 聽。我是論掉論掉數嚇，我知道我我啊，特別我無我家己無聽數，是講我聽別人的 podcast 啊，我聽別人 podcast 我我到底穿掉我 headphone 我嘛去入門幫幫助咧打波起來掉呀。然後幫幫幫啊，就紅香起笑啊，笑出來一大大個大聲邊一個人，較歹勢啦咯。別項物件閣不要緊，一到 office 閣不要緊，我佇幫助掉一半，較艱苦。人嘛掉的。你 OK，來講到啲娘娘，娘娘攏講娘娘攏笑著啥物呢？龜。大爺。娘娘龜，娘娘龜，對。啊。龜了個有番啊，講番，唐人講番仔話咯。哦。啊，比拜尪公的咯，食豬肉咯。拜尪公食豬肉。隔壁蛋雞。講番仔話。你成個馬來加可能啊？馬來加娘娘講講，較濟較講番仔話過檳城嘅。我有朋友馬來加是有影近來曉講番仔話咧。特別番仔話有參的啦，上個伊番仔話叫阿咩阿咩阿叫啊。啊，有參的。較濟較濟馬來加娘娘是講番仔話，檳城是講福建話。對對對。啊，個白呀，怎麼啷講？用一較優秀啦。係咩物件？馬來加用一是較優秀咯，真是。你人講檳城嘅較優秀。檳城較優秀啊？是講講話檳城嘅較優秀。哦。檳城有講錯話，馬來加有講錯話。哎呦，拉大是係咪嘛出個了？拉大是。佢哋講錯話。嚇。咗啦，我我欲問彭水的誒先生啊，王囝哈，王囝，我問一一啊一個 question 會使無？會使。啊。你會啊？這是青子青子。哦，你話青子有我路拍廣告。我買一個 last month 啦，嘛你出的啊？伊個你個 leaflet 係咧查某啊，彼個查某是台灣的是查某來是？無啦，查某檳城查某來。係咩？看看我查某。你你穿個白的啦，也咧。我看伊上個，哈，我看伊上個台灣的誒誒 talk show 的的 guest 的的 host 呢。無，是檳城查檳城用嘢來，檳城查某來。我我甲你講啊，我看我看你查某，看你 leaflet 看了，我入心我才說，才說我。哇！成功啊，成功！欸，白日啊，白日啊，青子就是會來食請時，青子使穿波長底。買啦，我甲欲死。無我無講聽，我人你不要緊，你免穿正是波長底，因為我人波我人會我人會。我穿啦，我穿啦，我穿啦。你穿還是贏啊？你我人我人我人點是三八嘛？我人點咧叫做三八隻、三八大、三八大、三八隻嘛？三八是啥物意思？三八咯，三八是啥物？你知三八咯？啥物是三八？三八。三八攞三八咗。啊對。無解釋，我解釋我我無我無明白。三八就是講成日你淡薄啊，無無對皮。啊，無正常少，唔是啊。三八你成日淡薄湯湯，淡薄小小呢。三八多呢啦，三八攞，點解？三八都講啊，都解釋啊。我就咪講佢個三八呢啊。講阿木話啦。 OK，阿木完咗呢？講阿木有三八這字咩？啊，3838。講下好。我不知無明白。啊，其其他我小話先啊，三八誒，即嗯。上個無類人的那款是無？無，not necessarily。是。是。啊，三八是上個上個啊，hillbilly 安尼啦，毋袂曉。啊，上個 redneck 安尼啊，上個 redneck 啊，not directly No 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 not redneck redneck is very negative。這 hillbilly 是小小小小毋捌。啊，小小。無正經啊，無正經，還是我去我去 Google search 嗬，我來個四個四個穿衫無 match 的。啊哈哈哈！對對對。後面數你欲做按呢款？ Because 做嘅數，做嘅數啊，穿穿菜褲佮穿 T 恤啊，不會了咯。無，你你會使本特別我陣時想欲做較 fun 嘛，所以後我想講穿媠媠啊，特別我穿卡夾。我無卡，我我嘛是無卡夾對買嘛。所以你人可能你買柴卡夾啊？哈對。聽落來是亂個半死，卡卡卡卡卡，個笑。 Good idea 誒！望車車就是袂使 copy 我哈，我就講啊，穿卡。哎呀，聽到你講咧，我半邊穿哦。不要緊，搞到人穿卡夾來。哎呀，清子清子啊，無人舊啲邊陣時死啊！咱去 Pulau Tikus 去買卡鏡。 OK，咱今日人穿卡鏡。應應應該講應該講，我有一個 idea。哈？係咪？你買一雙的跤鏡，我買一雙的日本啊啊千拖，一一啊啊兩人一人穿一啊一邊啊是三邊跤鏡，對對對，一個千拖。我咧會有嘢是三八啦，三八。對對，係三八咯，對。你咪叫三八咯？對對對。三八會使講成個是通通嘅，你會使講會使叫三八。特別我人講嘅這邊啲福建嘅三三八大三八隻咧，就是成個人邊啲福建人是我講你唔三字，唔叫到人叫我三八嘛，三八。所以咱就三八，咱是清清彩彩去笑笑的款啊，無會正經嘅，使叫三八本啊。 So this explains it。啊，應該講寄隻 email 予我講愛 book，我啊我人愛 book 去去食，伊係 3-8 隻，我每項係 3-8，伊講伊都唔知，我愛我做到咯。佢你是3號到甲8號是無？你欲講？三八啦，三甲八。三。哦。叮叮叮叮叮！哎呀，sorry 啦，我計 blur 這個。好啦好啦，可以點了，點了。伊會到到啦，嘛你個伊伊伊叮啊，伊叮嘛你個攰啊。啊，三八隻三八大，dinner 咧，人食請。三八啊！人這三八隻三八大是食桌的咋，往時 wedding 食食夠用的咧，食桌的 style 的的桌啦。了阿涵阿涵啊，阿涵阿你阿涵你去哦？有啊。啊好啦好啦，我會看著你。耶！阿我可能會帶彼個痟的來。耶！好好好，特別你聽到嗱啊近佩講啊嘛，近佩咱是到5月，5月甲少女嚇，五月甲 finalize 啊，佢無佇啊，近佩佢走去啊。近佩無這是幾時？ dinner 是9月11號。 9月11號。啊。你到到到到到阿未 finalize 啊？係妹係妹。係妹啊，正位。係邊度得咯？係妹是到啲哦，按照講大三個，大三個，係妹。嚇？係妹到啲得咯。係妹。計講就話未曉。 Getak Sanggol。 Getak Sanggol 邊個啊？誒，actually 啊，P a boy 啦，你看伊一個 P，了伊 P a boy 啦，就第一男的邊個就是彭水彭水，王驚你免驚，因為我本袂曉去的，啊，比人載我去啊。伊是到底啊，你咪對啊？伊到底成個班lepas邊嘅嗬，個去去去去到尾，伊伊伊成個成個 balik pulau 吧，on the other side，你看你 balik pulau。 Teluk Kumbai 幾隻啦？伊欸，你講食海鮮呢？ Getak Sanggol 啦，啊，你估 Getak Sanggol 是三粿啊，老娘啦，三粿，伊三粿後尾的音尾啦，伊哦對對，別怪別怪，迄後尾是後尾的事，咱迄個 pulau 的後尾變做後尾食三粿。啊，這是你是啊，三粿杯準才有才有音尾的呢。哦，翹起來。無音尾哈。哦。三粿三粿是啊，三粿是撥無無音尾的。三粿是撥是邊邊啦。來，你講下三粿三粿杯準是按怎？三粿杯準是到了去頂面了後尾啊，伊的後尾啊，伊人下下油了，可以佔起來後尾的。哦，欸，今日解釋者，你解釋看按怎是三粿是撥，按怎是三粿飛機？三粿是撥是伊伊這個啊，較濟啊。中國的人若是來啊，伊樣是三粿三粿是撥的。啊，特別本是去頂面啊，嗬。啊，去頂面的位了，伊樣下一個一個啥一個邊一個啊啊，三粿批准咧較懸起來了，伊人下穿啊一個叫啥物啊？啊，彼個邊啊叫啥物彼個？哦邊。我都哦邊。毋是，都都都我咧邊有有有簾有啥物的，伊插落去的，了頂面再下 bunga melor 啊，箍 bunga melor。哦。了伊後尾較落的位啊，到伊到到 the neck 啊，佔起來的。彼个是叫因妹啦，伊伊伊上個伊個大伊伊上個。這個等下這個啊，彭水先生，你平彭水用用叫你你你用到你 trackpad 嚇，我聽到滴滴滴滴滴在多聲。啊是咩？啊，係咪件你做咩啊？滴滴滴滴。啊，so 你你係你是叫咩？你想去哦，樣咧水水。斬啊斬啊斬啊！斬啊！斬啊！哦，樣插斬啊落去。哦，插斬啊了，了，哎呦，我都欲去揣啊，欲揣看看會著。這個啊，送個是送個是不等我看，這這這這個，送個你有聽小英咩？阿韓阿韓，share screen。無啊，無看到啊，啊有啊有啊有啊。未看到，我未看到。這是 French，這是毋是？這毋是送個是不？這是 French。 Google 講是啊。是咩？這是是不啊？毋是，彼個是一個 French roll 咧，flip 嘅。無，這是娘娘送個是不？送個是不是圓圓的，箍圓圓的。比啲普通的 basic 嘅就是個送個是不啦啦，然後啲 basic 嘅版。啊，佢咧 all the 阿媽仔個是啥？伊送個是不？伊送個是不？你說用蚱仔一樣係一個膠碗插落去了，伊暑假是夾起起來，我魚啊！對對對，送過，欸，我欲問啊，啊，頂前一主人第一隻娘娘的 knowledge 應該是青子咯，所以我欲叫青子講看，你會記娘娘的啥物物件特別是敢若 only unique to 娘娘的？ Kebaya panjang 上個我的媽穿的，毋是毋是就 kebaya 上個上個這個娘娘的 leaflet。彼個是個啊，kebaya pendek，kebaya panjang 啊，伊人穿短衫內面了，再穿啊 kebaya panjang 了係 croissant all the way down，彼個較長的，伊 kebaya panjang 較長的，彼個是 the olden days 的娘娘。嗯，我的媽，我的媽的媽啦，我的祖啦，是穿彼個啊，這個長的半長底。對，這啊這啊，看那當今嘛人穿啊半長底個了，這 that is not the real this thing 咯。就古早的的娘娘，even 穿啊咧 kebaya pendek，所以伊人穿 over 短衫，特別穿短衫頭先了，再穿伊這個。短衫內面啊，啊短衫是內面閣有穿內面衫，還是干焦穿短衫呢？頂到是。哎喲，誠對伊人有穿，伊人北加予伊邊邊的有穿啊內面。你要穿內面衫，特別若是無你穿，伊短衫內面，伊這個啊，短短位有兩個 pocket 嘛。啊，好你短領啊！予伊人，予伊人係伊個鐳啥物啦。哦，哦，哦，若是伊人去萬山啦，伊人欲啊欲現鐳啊，伊人顯伊個 kebaya 起來，伊內面伊個短衫的 pocket 舉伊鐳出來。哦。你穿哈，了伊個啊穿襪特別穿伊個伊個褲帶，褲帶是銀還是還是啊？鐵銅的。彼個哈銅的啊，會彼個彼個彼褲帶。伊是褲帶是按呢一圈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 的，伊啊。對對。伊伊伊。啊，彼個是你無影老娘老娘會衫甲了是按呢款的啦。你有哦，你家己有收著。有，我有我我我有我媽的褲帶兩條啊。嗯，金啊？無啦，哪有金的？是銀加銀加啊，銀是啥物 silver 是哦？哈對。啊。了加啊 brass 啊。 brass 是啥物啊？我毋知。銅啊。鐵。啊，銅的，銅的。啊，銅。啊，一條銀，一條銅的。啊，我我是。我你這你是按怎穿？你是啥啊？你抹個包起去啊？你穿你的褲，你的褲帶到底啊襪的頂面 cover 起來了，你襪共壓落來啊？襪無壓落來了，你愛穿伊個伊短衫是短的嘛？你褲帶的伊 buckle 啦，會看有時會看著的啊。哦。了閣穿了樣穿啊，閣穿個人家己。哈。穿個人家己，手穿個人。啊。了樣若是穿手指啊，這 this the small the jari pendek also 特別穿一個一個 jari pendek 的。哦，細細个吼。嗯。你 pinky 的 ring 啊？Hello。哦。 Hello。我嘛我嘛吼，我逐擺我佇穿彼个彼是誠重的啊啊金的，我手入插咧插共我頭提去。哎喲，死啊啦！了了，OK，所以穿人家己穿啊，你講你記你你手指後尾是叫做人咩？你無你真你手指是？真真啊，真真啊。嚇，叫做咩？手指手指。你講後尾後尾叫做咩？手指係咩？後尾我講你後尾 jari pendek。哦，jari pendek 穿嚇，袂知袂知。了啊！誒，其實啊，伊個 jari pendek 佮 the first finger and the jari pendek 兩個特別有穿 ring 嘅。哦，哦，這個 thumb 啊，thumb ring 㗎，這是毋是 thumb，the first finger after the thumb。 index 啊，啊，the index finger 佮 the jari pendek 特別穿嘅。哦。誒，我會記頂到有一個戲電視機啊，就叫做爸爸娘娘，我真是較看。哦，彼個我 Little Nyonya。哦，有啦，真好笑的彼個。哎喲，The Little Nyonya 的故事真 Little Nyonya 真可愛。毋是 Little Nyonya，我毋捌看過 Little Nyonya。阿 John 講的是爸爸娘做小的。了 short film 的款半點鐘的款。哈。哦，馬來解馬來解，哈對，大波半對。大波情。Little Nyonya 本真好看，彼個哭甲欲死的，好甲成 Little Nyonya 是新加坡的，新加坡 drama。誒，阿阿阿 John 啊，The Nyonya 爸爸啊，彼個講啊查埔穿的啊，伊個一個查埔穿 kebaya panjang 的。哈對。啊，了伊伊送過伊伊送啊送過背準呢。啊，OK OK，送過背準是伊起較懸的咯，伊送過就啲對對對，了伊穿伊 kebaya panjang over 就是第三个。哈，對對對，伊彼個就是只 traditional 咧，你成個話早穿的，話早穿的款。了伊伊伊個 shoulder 有係特別係一個板蕉，板蕉，破板蕉，了往時啊，伊直個咧。你一板蕉啊，後尾你使拍一格咧，使播紅油，使叫來掃。對，我若是，伊若是伊若是愛愛愛愛罵人，還是愛咩？伊愛板蕉縮落去。特特擺爸爸娘娘是舊影嘅時，伊個查某穿出來 kebaya panjang，特別伊個新娘特別穿啊阿嬷的阿嬷的衫的特特擺，你看小英啊，講講講幹嘛呢？伊人舊影嘅時，啊哦對，舊影嘅時公公穿 suit 嘛，公公穿 suit，特別媽媽穿嘅 kebaya panjang。啊對。的舊影嘅日，人穿長人的裙袄。哦。第三日就是人才穿 kebaya panjang。啊。啊！我毋知是蝦米日啦，有我我看一首小影了，我都毋知是蝦米日的。哦。特別擺查某是穿穿甲成個娘娘的衫，特別伊個查埔穿阿嬷的阿嬷的 suit。啊，少少我冇看到較濟小影，我會我會做小影，每時來看。講啦，我我我我我我我馬家爹誒，小英，哈，來來來來來，好好好。攏攏攏小攏別人咧有，攏住住人有按呢濟爸爸娘娘影響哦。我在清子是這濟呢，一出一嘛，家己是娘娘嘛。攏別個人閣有按呢濟娘娘，我看南南西南西無咪娘娘影響啊，南西啊。我我我快速我就早就食娘娘物件本呢，嘛娘娘粿咯，影響到的嘛。哈，娘娘粿若是舊日咧。 Tapi 我誠大漢哦，我看我20-30歲人吼，較早因過來，較你往食粿，甲了叫娘娘粿咗。哦，無你食啥物粿？是你食平常時甲咱人們食啦。因為我我廣府人，我無叫娘娘粿嘛，我廣府人叫粿粿爾嘛。哈哈哈，對對。我無講娘娘粿，我講粿粿咯，後面冇粿粿咯，你講你做。啊。所以你無，你你上個你毋知講有個娘娘，上個一人娘娘紅熟個了，你無咪知啦。無咪知的了，較大漢就知講哦，原來啥穿滿，可能是你啥穿這款穿滿，可能就是娘娘。啊。了啊。我覺得聽到你，啊，芳水芳水，我覺得聽到你結局啊。哎，對對對對對。哇！哇，水哇！這個真正 traditional 咯，這個。這個是這是舊的。登山的，登山衫。你你家己人啊？伊伊啊穿裙袄。然後第三日的請子請子，我們問 question please。裙袄是彼個查某穿是查埔啊是？像啊。查某軍袄是 the Chinese dress。哦，軍袄，來看軍啊，這個都半長底。這個是 kebaya panjang，你看哦，伊上個背準我啊，你看到啊，係你啦，係你啦，嚇，係你啦，我會記。啊，這是就是這是你爸佮你媽。嚇，我爸佮媽，這是第三日的。哦。二零我是舊年的日的。來講㗎嘛？這是啊，這英國中的來講個來嘛？欸，我看你軍袄的啫，穿軍袄。這穿軍袄的都真正真正 traditional 唐人。唐人的。哈，這隻鏡咯，伊面哦，才對一班的哦。伊伊個頭，彼個是頭毛還是無來？無來啦。伊是伊是。上個伊滿主的穿伊伊無來啦。你去哦，無來哈。你去彼個，不，彼個叫咩啊？一間爸爸娘娘的咧，mansion 啊。嗯。啊，這間嘛是有 display 咯。這是伊人伊人坐去新娘房的位體的啦。哎呀，有一門窗佇後面啊。啊。哎呀，介 erotic 這個。了了了，OK，那那時候當今予阮看咧啊，這穿咧嘛，這個個擺 panjang 咧。這是第三日了。第第二日無穿衫。無啦，第二日就穿了啦。係穿啊，第二日。啊，係穿。這個就呀，這個就有影是娘娘，這一百八十娘娘的查某。啊！特特擺攏看別个別个新正，別个毋是啊，別个客頂的小英啊，特特擺是按呢款的，查埔穿查埔穿啊紅毛衫。對。了了，閣有啊，了閣有彼个伊个伊个伊 kerongsang 個咧穿彼個不連不連的個了，伊個。啊，kerongsang kerongsang 哈，三，伊 kerongsang 是三個 brooch 爾喲。三，我你三地爾喲。了一條一一有咧條一接條。了連哪條哈？啊，連哪看。喂，趣味咯趣味。了，你你人我看男仔毋捌看過哦。細漢的時，按呢穿個咧。我捌看過是啥物事？我知呢，我媽，我媽是娘娘啦，我媽的邊的，所以我媽我。我的爸的邊是唐山的，所以伊樣小應該是唐山穿個平常時咧咧送過是布啦。了我媽，我媽一白，本我媽頭毛是啊白啊無穿個咧送過背準，送過背準是我的祖穿，我媽的媽穿的。了，講咩？哈？講咩？送過送過背準啊？哦，你媽穿你你媽穿你媽的。不是，我講我媽穿送過是布呢，特別我我祖穿送過背準，我媽的媽。哦，你媽的媽，你媽啥物話送過背準啊？送過背準是個送個送個毛，嚇一關的的送背準，背起啊背準背起啊講。哦。了伊後尾有伊伊伊伊送過叫咧，你才出出門啊，第二日啊，第二日伊人無翕相。第二日伊人是，我的媽穿是長衫啦，彼個古早的長衫咋。了伊有啊，伊修改水改咧，舉 tissue paper 包，伊欲搬出的時，伊抾抾了舉起來看，哇！那所以我的媽講，穿還穿哦，我穿啊熱身軀流汗，我透伊穿了，我透伊長衫起來，伊來恁共我掉去我的身軀。可憐大，所以伊縮的來恁按呢包啦。哦，伊較呼起來，呼起啊！啊，你頭啊，你背準哦，按怎洗？我袂，我無彼種 concept，伊按怎洗？伊 actually 啊，那啊，清楚你知伊的頂面啊，彼一粒啊是正的，正的頭毛是倒嘅？正的正的，伊頭毛了洗去，伊頭毛了洗去頂面就 the crown 啊。哦。了啊了，伊人伊人伊人牽伊呃，keliling 伊伊 the crown of 伊頭毛啦，會轉轉轉轉呀，哈？伊頭毛真正長的，我的我的媽我的哥了，伊人伊人送過來啊，伊人若是一個月洗啊洗頭毛啊，上個啊一禮拜洗一擺啊，伊的水就欲下檸檬的葉啦，macam-macam 的葉用去洗了。哦。洗了啊，伊頭毛打了啊，伊尪閣抹椰油啊，是無啥物，予伊金金起來啊。哦。啊，真正長哦，我話地少愛9到8隻，腰邊間。對對，伊人頭毛真長的。特別伊人逐擺送過送過長下啊，by the time 伊人較老啊，啊50歲60歲啊，頭毛甩甲了啊。伊 Q 直直板啊，伊 Q 小姐，Q 小姐了，你綠毛。啊，綠毛。因為這重的咧，彼個紅毛棍阮垃圾淡薄 pressure 的紅毛棍嚟啦。對，我嘛講伊穿彼個啊，膠英的水穿彼個帽啊。真正重哦了，伊個魚仔閣穿伊個棉的咧，真重的咧。伊講就透落去啊，頭殼頭殼疼，伊講真正熱。哦。你欲按怎洗頭毛？你洗頭毛你梗會麻煩一個，痟。你我看我試過逐擺洗啊。要欲出去。看到那邊快，你這娘娘小英啊，到這。反正啊，我舊時我媽一人穿嘅。啊。啊，好。媽穿。你看到？嗯。欸欸欸。欸，佇多手邊，多手邊。我無看到小英，我無看到小英。你夾伊夾夾伊個會洗的小英，你夾著伊洗的小英，伊就起來了大了。無小英的。伊無看到 sometimes。你看。要緊啊！你把出來時就看到啊，金色金色的嚇。你啊，彼是穿 kebaya pendek 啦。啊，kebaya pendek。了，女人出去捌穿過 kebaya 啊啊，青子青子，你家己捌穿過半長底啊？我古早我嘛有佇的時有穿啦，我穿伊的半長底，但是我無 suka 穿啦。做咩事你？我睇到我穿我比較少啊。我有我買半長底啊，我買半長底，我若是穿啊是暗暝就啊去 dinner 啥物啊。我穿伊半長底 over 一個 tank top 還是啥物。哈哈。水啊，白日你來時穿半長底啊，你穿 sport shoes。穿穿我的 Nike 啊，欸阿 John 啊，John 啊，我的 book 的 cover，伊 cover 是半長底。薄咯，一薄。啊，伊伊毋是伊薄，伊個 corner 的 pointed。伊連啦。啊。啊，等我看看有我識叫人看。人別人咧，別人一濟人有講嘛是啊，娘娘你知你厝人是娘娘。阿韓。毋是喎。我人毋是娘娘的哦，但我的媽，我的福建媽，伊煮娘娘的物件食啊，伊毋是娘娘的。你好啊，清誒毋是，撳到尺，sorry，撳到尺，我上次叫清。 John 啊，我有啦。我到佇樓頂，我到佇樓頂。我有我有，嗱我予你看啦，我有。看著哦。哦。哈哈哈哈哈哈！伊半長底，伊的面前的，伊個貼。尖尖嗰邊。啊。了啊，了這邊咧就是啊啊，這店咧這店。嗯。啥物件？你媽是娘娘？哈，我祖母是娘娘，家裡毋是娘娘。講娘娘，你祖母是娘娘，了你你你，哈娘娘影響啥物咧？影響著你？用煮物件了，食物件。這煮啥物物件咧講？啥物件無相？比如 ikan 啊。啊。啊咧 kapitan。咖喱 kapitan。咖喱 kapitan。蘿蔔啊。啊，蘿蔔。哦，阿澤咧？阿澤。我會想，我會是喂。不要學到幫行，快不要。哎喲，死咯，較咪去學，個點聲個嘛，少年個。 video 起來，video 起來。你看伊邊會學咩？哪有可能？欸欸，你食就會曉哈？來你食就會。欸，我無食的喎。哈？無食魚乾，我無食阿雜的喎。哦，你無食阿雜，啥物事？哎喲，唔知哦，冇敢食。喲，阿食對我食哦，我食我我食我食阿食阿我，伊個 vegetable 阿食食個 cheese 啊，好食個食個 cheese 啊？嗯。哦，伊酸酸摻摻的 creamy 的 mix 啊。像個 pickle 咯，這邊食 pickle 咧嘛。對對對對。我就我係媽賣布類間，我佢只千幾包日。哇！賣千幾包布類間，按照你講去哦，嘛？你我做 catering 嘅咋？哦，我哦喎，裝個教我做布類間啊，叫你叫你媽教我咧做布類間。啊，我媽，我媽教啦，我安弟啦。按呢切包布類間，你兩家都嘛切個手個手個定嘅。你掉掉切咯？切個有啦。啊！包個手風跑冇。哦，哇！我兩起來煮啊嘛。我食，我裝愛教啊。嗱，叫安弟對啊，是安弟教咯。你安弟，安弟啊。 OK，你安弟個誒，你安弟有是做生意還是家己家己？ housewife 啊，安弟。哦，所以伊會使，要緊會使教我啦，你看。伊要教食菜個，不如講食菜沒有做。哦，食菜不如講啊。嚇。哦，特別啊，穩定不如講食派買，我真未買到不如講。走啊嘛，那規日去辦山去過來，哎喲，那燒燒燒燒。家己起來生，家己起來生。嚇。燒個就自己來做。你知伊的不如一間的糊，伊用伊蝦米糊的不如間咯？啊，毋知去辦山爾呢。無人愛是啊。係咯，無人愛啊，也是也 free 嘛。啊。哎呦，John，你對你對去本來 Pulau Tikus 啊，Pulau Tikus Market any day 有有人。啊，你金器安迪我知，金器安迪。啊，個怎麼講？OK，so 了如果別項影響咧，你成日講你你你媽有邋遢哦。有啊，我佢 family 家是肯定。我講聽，我的媽留予我的娘娘的 tradition 咧，就是邋遢咯。喂，我係我 family 家唔是肯定。你邋遢？我走我弟個個，我未啦。阿 John 啊？啊，咩邋遢？兩兩阿邊度你邋遢誒誒誒誒誒誒板墩嚟？阿咩邋遢板墩有嘅咩？邋遢啦，喂，哦，哈咪哈咪拔多羅海不去不把啦。我話講下講下講下嚟，布基加拉羅海。無，物件拔多嘛，你講哦，加拉羅海，我講 another person 啊，因啊，不去不去不不把來，不去不把來，不把來。啊！我有誒，我講聽，這物事我細漢的時，我就是甲看我媽邋遢的。所以我調底吼，細漢時我行入去阿媽的房間啊，我的阿媽的房間伊是塗跤搭啦，所以吼伊去變做百家去，是百家咧伊就一坎咯。我行喺房間時，我就加加踢到我屁落去塗跤咧就，啊！這把布機架落過來落過來，海落海，接住邊兩邊三邊來個住個啦。然後我就真正好笑嘛，所以我就細細漢的時，我特特快去揣我阿媽，阿母就是我叫叫行行去，伊耳仔無咪聽到，所以去伊邊仔叫阿媽，我一度啊，啪啪啪啪啪啪啪啦嗒。開始嘛，還有喺條斜鏡。到時候當今我家己有，到時候變做掉去，我當今我走啦嗒去當今。較早我安弟入不到去，我是自擺拍架樓嗬，我是話佢都冇攞去呢。你去學了一直但是特別自擺自擺自擺冇停。我的手尾，我的我的媽佮我的姨養甲了，逐逐日邋遢啦。我的媽邋遢，無邋遢臭話；我的姨甲了邋遢臭話，我本邋遢臭話。我的姊有當時本邋遢臭，我的哥，我的哥無，我哥我哥是一頭，我哥邋遢是啥物啊？啊，Mary Joseph，咁樣啊，Jesus Mary and Joseph。啊，我我邋遢是哇，頂這時我這 video 出啦，我出一個 video 是共我朋友去哥倫比亞換車，然後到佇車內面的時，我 edit 個 video 時，佮看到我邋遢，我弄到一塊霜啊，我去換車，佢佢都講講這個，啊，你看到，你看到一筆，我看到你 video，你看到我邋遢一筆咯。哦，我朋友敢若笑，敢若特別毋知是啥物物件啦。欸，無毛白來哦，無毛白歡迎。彼是無毛白咩？有啊，就叫邊啊嘛，第四咧。嚇。哦，係是無毛病啊？嗯。無毛病，啊，你只定義。出聲。伊本地就是定義啊，這是小英嚟。講而家只定咯。加 artistic 嘅定義。無毛病，你按怎啊？好無？ I think 伊 frozen 而家頭未聽顯顯啊！哦，頭顯顯個啊，頭顯顯啊。頭顯。了，你你你應該是有趁選樣嘢物件嘛？你？娘娘，未啦，我就冇可呢叫咩啊？講人娘娘時候有穿嘅 sexy 嘅衫。你你家己愛穿 sexy 嘅衫是唔是？誒，伊個衫，伊個衫 transparent 嘅啫，你內面人前面都看會到個了嘅。嗱，你頭先話是我哋聽家去咯。無毛病啊，無毛病啊，較小心你的 BP 啊，莫講甲看甲 sexy 啊，你個 BP 未，我 BP 真驚，見咩所以講到冇物件，我 excited 啊，起啊關啫，我未好勢啊嘛。誒，你 imagine 你穿你半長底，後特別內面無穿內衫。A B B 就起啊是。安怎英國中天安尼掂名？誒，B B 起白白行門起係定？伊無啊，伊 B B 嘅啊，伊個物伊個大條若是起來，伊冰山去啊，伊蝕去啊。伊會走個了去哦。誒，你若是穿個半長底啊，無穿內面衫，誒，老娘就叫咩？死落。誒，你你你你你有娘娘影響本的嘛？你唔是咩？我阿媽娘娘咯。哈。我阿媽規日穿迄個娘娘衫褲咧，伊閣穿咧，伊個伊個娘娘衫無料啊嘛。If I remember correctly，伊是夾迄個鐵，抑咪做水水的 jewelry。啊，你ក្រ衫ក្រ衫。啊，ក្រ衫啊，ក្រ衫。ក្រ衫啦，是ក្រ衫啦，ក្រ衫。我諗叫ក្រ衫嘅喎。ក្រ衫啊，伊番仔就是ក្រ衫嘛。哦。哦，誒，青子叫咩？青子叫ក្រ衫啊。嗯，ក្រ衫。ក្រ衫哦，我媽叫ក្រ衫。ក្រ衫，番仔是ក្រ衫嚇。啊。了下了你，你。哎，我做啊做。哈面嘅，哈面嘅。哈面嘅。可憐。這不是丟拍啊！最最最丟拍。因為手機嘅時候。喂，你講話。兩個哦，等陣我未看 Skype 裏面 Skype 誒 Skype 嘅人啊，Skype 嘅人個住住啊，Skype 嘅人是啊金佩，金佩嚇，金佩多金佩多粒頭，大冰、古靈冰加胖西，兩個兩個對。哦。有對是。歡迎歡迎。我多粒頭聲。有啊。哦耶！多粒頭聲啊！我妹妹。這個啊，胖西哦，胖西你有娘娘，你有啥物娘娘影響我你？本身我 totally 無娘娘的 bloodline 喎，我唔曉咧。但係 even 你到檳城，你都唔未冇咩知咧娘娘的物件。看過去哦，人講話像啊參參啊，看過像啊唐人，看過像啊毋是唐人款咯。啊！特別我毋捌meet過 any in 檳城。哦，你meet過你毋知呢，無穿捌長底呢。哦，maybe maybe。成個嗬，because 樣是唐人嘅，特別是伊樣嘅穿衫到咧紅色，我是講話，actually 我若殺到我家己，我講話阮有參著這一個啊娘娘的 lingo 啊，娘娘的 lingo 啥物啊？人人會人會當佢講著娘娘 lingo。用較濟番仔話的。哈啊！等我想起來，去我媽咧，我媽真𠢕的，我媽伊逐擺出伊番仔物件啊。啊！頂次伊講個咩物件較好笑？特別番仔話，伊人講本是毋對的，特特擺伊人講巧就袂。哈！伊人講無對啦。無對無對哈。無對。對。無啦，那是古來古來古來是毋是樣的？古來是番仔話，古來是番仔。講古來咯，嚇。有無對正心拜。正心拜嚇。所以所以。啊，因為啊。誒無啊，古來毋是番仔話，古來是。格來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  glass glass 格來，毋是哦，古格來來，我想講古來古來。有來 to me to me 伊人無講伊個 S 聲啊，對，叫 to me。 to me。這個啊啊娘惹的 lingo 啊，你若是咱唐人若是講物做做物做物件做媠媠，做了無媠，娘惹就講哎喲做了 tak seronok。哦，tak seronok 啊。啊，伊攏講佢較濟話，袂俗。袂背。 Taklalu 嘛是娘惹。哈，taklalu 咯對。 Taklalu。 Taklalu 參淡薄三擺都去你咧整久，去攪攪攪淡薄就好食啦。但你 taklalu 的時，你半日都去三，你整三擺過啊！哇，彼個叫做咩？有一個名。阿咩？整久腿。整久整久啦，面啊，你下飯都去攪攪攪，伊咧番椒啊，你整三擺過啊，伊有一個名喎，我袂記叫咩。 Nasi ulam 咗。不是，毋是 nasi ulam。伊成個你你成個買拍算，你整個三擺吼，我就是個只逐擺整個三擺過啊，我都攪來較一。伊個老人無三擺，你下飯落去。哈，攪攪攪，伊掃過來番椒，伊有一個名我袂記叫咩，我欲問阿媽哈。伊人伊有一話的，加工的知我知，加寶寶加加工的知。了伊人若是買買 batik 縵，伊人就嘣嘣嘣一步。你娘惹就講啊，這個這個啊，這個啊，batik sarung 會會買真正 halus，真正 fine 啦。 Halus halus halus，有一個我常常講的，啊，lembut lembut lembut lembut，呢個我較本較優秀較 lembut。啊，lembut lembut 是 very graceful。哈哈，對，graceful。這這個老人講話，老人講話 berlepek。 Melepek 啊，melepek 啊，有 melepek。這 berlepek 我而家頭先聽，我毋捌聽過。欸，有啊，真正會曉講娘惹話哦。嚇？這這人會曉講娘惹話？我我我我佇問啦，有有啦，有有有，啥物人會使 carry a full conversation in 娘惹話哦？當然無啦，邊人當然無啦。哦。欸，這古早古早，你看，伊伊伊有一代一代弟弟慢慢佇佇退化的。馬來加馬來加爸爸娘惹咧是講番仔話有福建字，特別假如你是講福建話有誠濟番仔字，特別當今愈來愈愈來愈彼個叫咩 assimilation 上下，佮老插嘅啊，所以當今來到2015年，actually 無咧。我我哥我姨啊，這你個老人樣講話，講個少講娘惹的福建話啦。嗯，樣樣番仔字較濟咯，像我媽會講啊，這個班呀。啊，伊人食，我講這個班呀啊。欸，你媽咪是娘惹啊？啊，係啦，故故伊伊伊就用啊人佮人之間啊之間講無愛摻人啊，無愛交彎，無愛浸薄人。啊，浸薄。哦。伊物件伊物件佮咧下條好事，像講，像講你切菜啦，切咗個了啊，你規規撮啊 gather 佇一個所在咧，用講 kumpul 你這邊。 Kumpul，哦 gather 哈，kumpul。哦。Kumpul 啦。我我那時馬拉加閣有啦，馬拉加閣有講 full conversation 是。無因特別馬拉加用啲咩是 full Malay 嘅，有有咧唐人佇厝內面是講 full Malay 嘅，有有番仔腔。是咯，馬拉加應該閣有。都樣樣樣差咩福建字就就少咧，伊共檳城相咯，檳城是福建話。啊，大餅咯，檳城嘅福建話裏邊嘅番仔字就少咯。新加坡嘅咧？新加坡我死喎。新加坡講 Mandarin 啊。新加坡新加坡毋是講 English 嘅咩？佢有一個，有一個，我會知講啊，有兩項物件是你聽出伊是爸爸娘惹，較毋是爸爸娘惹。但是伊共你講魚生咧是福建人嘅，但是伊共你講有幫嘅話就是娘惹嘅。有啊，真真，伊伊佇彼個手啊手指，手指就真真。啊，嗯。古一個咱開始講嘅啦， Celaka。 Celaka 哈。 Celaka。我我講嘅是啥物？我講嘅是頂到時我係等個人個了後，我朋友較濟無娘惹影響，爸爸娘惹影響嘅，就是我講嘅人袂曉聽，就是 brecot 咯。啊，brecot 是 sprain，就 sprain，sprain brecot。 Brecot 這個咧。哦。這個如果我可能 you you pick one item 啊，像可能 jewelry 啦。哈。像個啊啊龍講啊，手指咱唐人話講，娘惹就講真真。哈。嗯。喂，ear studs 啊，唐人是叫叫咩啊？耳穗。耳穗，娘惹就講 subang。哈。嗯， Subang 還啦。啊，subang，but 啊娘惹說叫 subang，了啊。蘭地啊，蘭地就啊，番仔話是叫 rantai。哦。 But 啊，娘惹就叫蘭地。啊。誒，這裡我叫蘭地，我想講，咦，按怎我聲見得大聲？蘭地，我叫我想講你練啊，你是青練嗎？這叫蘭地哦。你就無得對咗，人講當今人講用三隻番仔字啦，特別無得對咗。有可能是人影響可能啊，有可能是多就變成學福建話影響了，加影響就變福建話。啊，上個沙本咯，沙本是啊番仔話影響福建話了，到當然是中國，佢就影響到對呢邊嘅福建話，所以中國加台灣人佢是講沙本嘅。你 know why？你講沙本是葡萄牙話來，沙本葡萄牙，是葡萄牙話，啊，葡萄牙話。然後福建人講，福建人講做物件較大力淡薄啊，娘惹講做物件較倔淡薄，毋是？啊，對對。淡薄，用講一番仔字，攏聽袂出來嘅。對，了講啊，閣閣閣一項啥物啊？講啊，你講啊，叫啥物啊？幾擺？人講人誠誠囂啊，誠風騷啊，人講人誠無誠 lemah。哦， lemah。我想講夾帶。無，你來你你想啊，你你你誠愛聽，你誠你你誠愛聽，你誠愛食啊粿啦嚇。你講伊 lemak 食粿。哦，伊食痟，伊 suka 食粿。啊。伊 lemak 食粿，伊 lemak 去跳舞。啊，真個是真正是教呢啦，是 passionate about 呢。嗯。 OK，感謝各位聽眾收聽，這禮拜我哋講到這邊先啦，因為後我哋點聲小長啊，我都欲掛做兩段來放，所以下個禮拜攏都欲邀請多多來聽我娘惹的第二出，你知影？然後我袂記得要緊的是記得這禮拜，這禮拜特別嘉賓是彭水先生，彭水彭水彭水啊，王囝對，感謝彭水王囝已經走去啊，然後是閣有啊阿玲啦、阿韓啦、阿後雕啦。豆家未來個嘛？你是南西，大家未見過南西，南西啊啊，閣有這店家右邊，欸右邊無你過來，這店是啊，這店家秋晴，了個啊啊阿龍，欸講了未？阿龍講，阿龍講了啦。無，應該中，應該中，加青子，拜拜。閣有牛奶冰、茶冰，啊不不，茶冰、牛奶冰、咖啡冰、甘配、大粒頭、碰西。了，攏會記會記過去啊，邊咧福建度講嘅網頁位哈，有去選彼個就準備去食，有興趣去食請的哈。到佇海尾60箍，9月11號5點半，我欲去看日頭落山的事。了啊，會記行兩塊 CD 去啊，穿烏目鏡是穿目鏡，咱做出車呢。了啊，愛穿較夾會使。了，攏我的店咧，我的這個啊，你欲穿咧是300 300的啦，哈，你七百人你凊彩參你三個穿安怎會使300 300就對啊，300隻300塊。了，你穿媠媠啊，毋是干那款爾，你啊，你 register 你予鐳啊，曉，你會趁這特別的物件，所以合併你有趁人可以選你，你會趁選人就最穿第一三百的，會使。你趁第一三百，這查埔這查某趁獎。 Miss 佮 Mister。 Mister 三百湯，佮 Miss 三百湯。OK 啊，啊，感謝咱下禮拜再來收聽，拜拜。拜拜。會記來收聽第二場。拜拜。